전박이 삼촌이 봉이야? 어? 너 아까 삼촌이 먹을 거 줬잖아. 응? 아유, 야 너 그만 와. 정들어. 안돼. 어? 전박이 이따가 삼촌이 퇴근하기 전에 한 번 더 줄 테니까 놀고 있어. 알았지? 응? 전박이 놀고 있어. 알았지? 그래 추운데 빨리 저기 딴 데 가 있어. 야 안돼. 알았어. 나 너무 좋아하지 마. 이따 줄게. 잘 가. 전박이 잘 가.